আগে দে আরেক্কানা দরুদ শরীফ ফরন, আল্লাহুম্মা। তো নবিয়িনা আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ তুমি দয়া করো, নসিব নবীজিকে না দেখাইয়া কবর দেশে নিও না। আল্লাহুম্মা। নবিয়িনা। নবী আমার পরশমণি, নবী আমার জানের জান, নবী আমার পরশমণি, নবী আমার জানের জান। নবীজিকে না দেখিলে বাঁচে না গো মোর পরাণ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ। নবিয়িনা। এবেলা আঁর হযরত উলামায়ে কেরাম, আঁর মাওলানা আব্দুর রহিম সাব তারা বেগ্গুনে জানে, টাইটেল ক্লাসত ফরায় দে এইল্লা বড় বড় ছউয়া হাদিসর কিতাব আছে। প্রথম অইয়্যে দে সহিহ বুখারী শরীফ, সহিহ মুসলিম শরীফ, সহিহ নাসাই শরীফ, আবু দাউদ শরীফ, তিরমিজি শরীফ, ইবনে মাজাহ শরীফ, হবা অইয়্যে হঅ না? ছউয়া। আঁই তিরমিজি শরীফর উগ্গুয়া হাদিস বয়ান দির, যিবা মেশকাত শরীফত বাবু ফাজাইল সাইয়্যিদুল মুরসালিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চ্যাপ্টারত আছে। عن ابن عباس رضي الله تعالى عنهما قال: جلس ناس من أصحاب النبي، বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, فخرج حتى إذا دنا منهم سمعهم يتذاكرون، قال بعضهم: إن الله اتخذ إبراهيم خليلا، وقال آخر: موسى كلمه تكليما، وقال آخر: فعيسى كلمة الله وروحه، وقال آخر: آدم اصطفاه الله، فخرج عليهم رسول الله صلى الله عليه وسلم وقال: سمعت كلامكم وأعجبكم، إن إبراهيم خليل الله وهو كذلك، وموسى نجي الله وهو كذلك، فعيسى كلمته وروحه وهو كذلك، وآدم اصطفاه الله وهو كذلك، ألا وأنا حبيب الله ولا فخر، وأنا حامل لواء الحمد يوم القيامة، تحته آدم فمن دونهم ولا فخر، وأنا أول شافع وأول مشفع يوم القيامة ولا فخر، وأنا أول من يحرك حلق الجنة فيفتح الله لي فيدخلنيها ومعي فقراء المؤمنين ولا فخر، وأنا أكرم الأولين والآخرين على الله ولا فخر. رواه الترمذي أو كما قال النبي. ইবা আঁর রসুলর নুরানি জবানর হাদিস। সুবহানাল্লাহ। আঁরা ওয়াজ গরির দিন মেঘর অরনদি বাইর অর না? অর হঅ না? তিনকি মেঘর অরনর ওয়াজ না বক্তার ওয়াজ? আঁর নাফাক গালদি বাইর অইয়ে দে, মৌলভী আহমদ হোসেনর নাফাক গালদি বাইর অইয়ে দে হাদিস আঁর নয় তো, হাদিস তো মদিনাওয়ালা নবীর। সুবহানাল্লাহ। নবীর হাদিস। যে নবীর জবানদি বাইর অইয়ে হাদিস শরীফ, নবীর জবান ইয়ান জবানে পাক। নবীর জাত অইয়ে দে জাতে পাক। নবীর উদ্দে কিতাব নাজিল অইয়ে ইবার নাম কোরআনে পাক। যিবা নাজিল গরিয়ে ইবা খোদায়ে পাক। আঁর নবীর বংশধর অক্কলরে হওয়া যায় দে আওলাদে পাক। আঁর নবীর বংশর গৌস ইবারে হয় দে গৌসে পাক। আঁর নবীর হাদিস অইয়ে দে হাদিসে পাক। পাক জাতর লয় সম্পর্ক গইল্লে তারার কলব অই যায় পাক। সুবহানাল্লাহ। হাদিস শরীফ ফইল্লে সওয়াব আছে না? উনিলে সওয়াব আছে না? গোলাপ ফুলর ভুতরে খুশবু আছে না? চোগে হনোদিন দেইক্কো নাকি? না। উইলে খুশবু ফাআ যায় নে? ফাআ যায়। তো দুরুদ, হাদিসর ভুতরে আঁর নুরুন নবী লুয়াই লইয়ে। আঁরা এইল্লা চোখ জোড়াই ন ফারি দি, ন দেইদ্দি। কিন্তু মহব্বত লই হাদিস শরীফ উনিলে, ফইল্লে, নবীর খুশবু ফাআ যাইবো, ডঁর গরি হন সুবহানাল্লাহ। আঁরা এইল্লা চোখ জোড়াই ন ফারি দে। যারা চোখ জোড়াইয়্যে, ইতারা হাদিস শরীফ লেখতে ফত্তম নবী দেইক্কে। সুবহানাল্লাহ। ইবা তো আছে তো আছে। আর ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, যে বুখারী শরীফ লই আঁরা লাফালাফি, ফালাফালি গরি। আঁই বুখারী শরীফ দরস দি, আঁই ফরাই, আঁর মাদ্রাসাত বুখারী শরীফ ফরে, বেগ্গিন ঠিক আছে, খুশি অইলাম। এই ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, এই কিতাব ইবাত মোট হাদিস হত ইন লইয়েরে হয়েক মত আছে। উগ্গা মশহুর মত অইয়ে দে 7575 গো হাদিস আছে। তো ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই 7575 গো হাদিস লেখতে 7575 বার আঁর নবী দেইক্কি। সুবহানাল্লাহ। আঁর বড় পীর সাব হদ্দে, আঁই তো মিলাদুন নবীর মইধ্যে নবীরে খোয়ালর চোগে বউত বার দেইক্কি। সুবহানাল্লাহ। ইমাম জালালউদ্দিন সুয়ুতী হদ্দে, আঁই এই হাদিস ন বুঝির দে, এহন আঁই বেগ্গুনে বড় হুজুর হঅর, 75 গো হাদিস আঁই বুঝিত ন আইয়ের। এহন কেন গইজ্জুম, আবার হই দে, ইয়া রাসূলুল্লাহ, আঁই অনত্তুন বুঝিতাম চাই। এন হইয়েরে নবী ডাইরেক্ট আইয়েরে তানে হাদিস উন বুঝাই দিয়ে। সুবহানাল্লাহ। বাস ইক্কা চাইলে অইন্য ওয়াজ। তাই হাদিস শরীফ আঁরা ইনর দাম ন দিদ্দি। এই বর্তমান যুগত বাংলাদেশত্তুন বিদেশ যাদ্দে টিঁয়া হামাইবার লাই, ঠিক না বেঠিক হঅ? আগর যুগর বড় বড় আলেম অক্কল, বড় বড় আশেক অক্কল এক রাষ্ট্রত্তুন আর রাষ্ট্রত যাইতো দে, উগ্গা নবীর হাদিস লইবার লাই। সুবহানাল্লাহ। হাদিস লইবার লাই। তাই এত্তুন উগ্গা হাদিস বরকত আন তেলাওয়াত গরি। পরিপূর্ণভাবে এক তো এলম নাই, এদ্দুর হইত ফাইত্তাম নয়, আর তো যিয়ান জানি ইয়ান হত সমতার হার। এবেলা হাদিস বয়ান দেদ্দে হযরতে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু। আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু হন, ইয়ান এক্কান ওয়াজ। তবে সংক্ষিপ্ত আকারে কিনি গরি। আঁর রসুলর উগ্গা চাচার নাম কি? আব্বাস রাদিয়াল্লাহু তাআলা আনহু। চাচির নাম উম্মে ফদল রাদিয়াল্লাহু তাআলা আনহা। আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু চাচাতো ভাই দুনিয়াবি হিসাবে। তই এক সময় আঁর রসুলর চাচিজান গর্ভিত অবস্থার মইধ্যে আঁর নবীর পাশদি অইরে হড়ে তশরিফ লই যার। তা আঁর নবী হদ্দে, চাচি, কিছুদিনর মইধ্যে অনত্তুন উগ্গা ছেলে সন্তান অইবো। ইবা ছেলে সন্তান অইলে আঁর হাঁছে লই আইস্যো, আঁই মধু চুয়াইয়ুম। সুবহানাল্লাহ। আঁরার দেশত মধু হদি, মধুহনি এই দেশত তাহানিক হয়। খোরমারে চাবাইয়েরে কেল্লা চাবাই দে। মরত বুলি হইলে মানুষ খুশি অয় না বেজার অয়? বড় গরি হঅন না। যেনকি মরত্তোয়া ইবা আল্লাহ দে, মাইয়াফোয়া যেনকি বন্দা দে। বন্দা, মাইয়াফোয়া হইলে নাই মন খারাপ, ঠিক না বেঠিক হঅ না? খবরদার, মন খারাপ ন গইজ্জো। তুঁই না, উদা আদরি কথা ন যে। অনে মাইয়াফোয়া দুয়া বা দুইয়র অধিক মাইয়াফোয়া বর ন গরি, ইয়ান আল্লাহর নিয়ামত মনে গরি, ফালি তুলি, কোরআন হাদিসর সুন্দর আদব কায়দা শিক্ষা দি, ইবারে যদি বিয়া দিয়ে দে হয়, আঁর নবী হঅদ্দে কিয়ামতর ময়দানত অঁউল দুফাক গরিয়েরে আবার উগ্গা উগ্গা লাগাইয়ে। হঅদ্দে এই ইমানদার ইবা আঁই নবীর উয়ারে এই কিয়ামতর ময়দানত এইল্লা লাগাইয়া থাইবো। সুবহানাল্লাহ। হতার হতা আছে। যা হোক, তো আব্বাস রাদিয়াল্লাহু তাআলা আনহু হঅদ্দে, স্বামী যান, আঁত্তুন বলে ছেলে সন্তান গইবো। হঅদ্দে নবী হইল তো। তো শেষ হল, কিছুদিন পরে উয়ারও আঁসা আঁসা ছেলে সন্তান অইয়ে। সুবহানাল্লাহ। আঁরা ছেলে সন্তান, গর্ভত থাকতে ছেলে অইবো না মেয়ে অইবো, আঁরা জানি নি? তো তোঁয়ারা হইবো তো আজকাল মেশিনর দ্বারা জানিত ফারে। আঁই হইয়ুম দে ইন সঠিক ন, সদর বদর অই যাইবো। আঁর উগ্গুয়া মাইয়া, আঁই তো গুনাগার বন্দা বাজি, আঁই মাইয়াফোয়ার বাফ বেশি কিন্তু। আল্লাহর রহমতে বেগ্গিন হঅন তো ঠিক নয়। আঁর মাইয়া চউগ্গুয়া, তোঁয়ারা উইনলে তো ডরা যাইবা। এর মধ্যে চারগুয়া বিয়া দিয়ে দি, উন আঁত্তুন হাবিল হাবিল মলই। সুবহানাল্লাহ। আঁর জানা মতো উন আঁত্তুন হাবিল হম ন। চাই উগ্গুয়া চন্দনাইশ জাফরাবাদ মাদ্রাসার প্রিন্সিপাল, আরগুয়া আঁর জামুজুরি ফাজল মাদ্রাসার মুহাদ্দিস, আরগুয়া হাটহাজারী ছিপাতলী মাদ্রাসার প্রভাষক, আরগুয়া আহমদুল্লাহ মাইজভান্ডারী হয়, বোয়ালখালীর, উগ্গুয়া তো উগ্গুয়া এক এক যার যার স্তরে তারা বউত উরে। তো যা হোক, এরে আঁর একবার নাতিন, হঅদ্দে, আঁর মাইয়াত্তুন ইবা নাতিন অইবো দে, নাতিন অইবো দে, ইন বলে হইয়ে দে বলে। আল্লাহ দিলে আঁর নাতি অই গিয়ে। সুবহানাল্লাহ। হ্যাঁ, কিরে, এই তোরার হতা ইন হঅদ্দে রে, checkup take up, হঅদ্দে কেন আন্দাজ গরি হইল দেরি। কিন্তু বাস্তব এলম হাত্তুন আছে দে হঅ না, খোদা আর রসুলত্তুন, ঠিক না বেঠিক হঅ না? বউত সময় মাইয়াফোয়া অক্কলে চালাকি গরে। ওরে হঅদ্দে আল্লাহ দিলে, এবার মধ্যে আঁর নাতি অইত ফারে। কেনে বুঝিলে হঅদ্দে ঢগে ঢাকে বুঝা যার দেরি। হঅদ্দে আঁর নাতির নাম উদ্দা লাগাই ফেলাইয়ে। এরে নাতিন অই গিয়ে দে আছে না হঅ না? আছে। তইলে আঁর নবী আগাম হই দিয়ে, আঁসা আঁসা যেইল্লা হইয়ে লই, আঁর নবীর হাঁছে লই গিয়ে, আঁর নুরুন নবীয়ে হোরমারে চাবাইয়েরে, সুন্দর গরি ইবারে হোরমার রস হাবাই দিয়ে, রস হাবাই দঅনর পরে হঅদ্দে, اذهبي بأبي الخلفاء, চাচিরে, খলিফা অক্কলর বাফরে লই যঅ গই, ডঁর গরি হঅন, সুবহানাল্লাহ। আমায় আঁকি। ইবা কি অইবো? ভবিষ্যৎ কি অইবো? ইবা এন ফইজ্জন্ত হইয়ে দে, ইবার বংশধর হঅদ্দে ঈসা আলাইহিস সালামর ফিছদি নমাজ ফরিবো। সুবহানাল্লাহ। এ হতা হঅনর ওয়ারে ওয়ারে লই গিয়ে, আঁসা আঁসা খেলাফত আব্বাসিয়ার মূল গুরা অইয়ে দে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু, এমনকি আঁর নবীয়ে ফইল্লা হুজুরর থুত মোবারক অলা, হোরমার রস হাইয়ে দে, এতাল্লাই সমস্ত অনর সাহাবা কেরাম বেগ্গুন একমত অই তান সম্বন্ধে সিদ্ধান্ত লইয়ে দে, রইসুল মুফাসসিরিন, আল্লাহর কোরআন বুঝাইয়া সর্দার আব্দুল্লাহ বিন আব্বাস, ডঁর গরি হঅন না, সুবহানাল্লাহ। আঁর নবীরে আল্লাহ এইল্লা নিয়ামত দান গইজ্জে দে, ডঁর গরি হঅন না, সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল, এই আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, নবীর সাহাবা গিয়ে, সাহাবা গিয়ে দে হাল্লা নবীর লই দেহা গরিবাল্লাই। হঅদ্দে আঁর নবী তো হুজরা শরীফত। হুজরা শরীফ মানি বর্তমানে যিবান মাজার শরীফ, রওজা শরীফ। সুবহানাল্লাহ। ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হামরা আছিল। ইয়ানর মধ্যে আছিল। তো সাহাবার বিশ্বাস অইয়ে দে, আঁর নবী যেত্তে আঁরা আইস্যি, নবী আঁরারে চাইবাল্লাই আই যাইবো। কারণ নুরুন নবী অইয়ে দে বড় উম্মত ফোয়ালা, ডঁর গরি হঅন, সুবহানাল্লাহ। হন জাগাত নিয়া? সোনার মদিনা, আমার প্রাণের মদিনা, সোনার মদিনা। সব ভুলিব কিন্তু তোমায়, সব ভুলিব কিন্তু তোমায় ভুলিনি, ভুলবো না, ভুলতে পারি না, ভুলিনি। সব ভুলিব কিন্তু তোমায়, সোনার মদিনা আমার, সব ভুলিব। জন্নতের বাগানে তোমায় নবী বলেছেন, হক শেফার অধিকারী তোমায় করেছেন। তোমার বুকে প্রবাহিত নূরের ঝরনা, তোমার বুকে নূরের ঝরনা, সব ভুলিব তোমায় ভুলতে পারি না। সোনার মদিনা আমার, সব ভুলিব। তোমায় ভুলতে পারি না। তোমার বুকে আমার নবীর কদম পড়েছে, তোমার বুকে জিবরিল আমিন সদাই এসেছে। আদম বলে কেমন করে যাব মদিনা, আদম বলে সব ভুলিব। তোমায় ভুলতে পারি না। সোনার মদিনা আমার প্রাণের, সব ভুলিব কিন্তু তোমায়। আল্লাহ, আঁরা বেগ্গুনরে তোঁয়ার নবীর সোনার মদিনার দিদার নসিব গরো, আমিন হঅ। আঁর নবী, অনর হুজরা শরীফত আছে, হুজরা শরীফ মানি বর্তমান আঁর রসুলর রওজা শরীফ ইবা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আঁর নবী যেত্তে অনর আরাম আছন, উন্দি সাহাবা কেরাম মসজিদে নববী শরীফে বইস্যে। তা আঁর নবী আস্তে আস্তে এক্কানা সমঝদার হার অইয়্যে দে, তারা একে অফরর লয় হতা শুরু গইজ্জে। সুবহানাল্লাহ। একে অফরর লয় হতা শুরু গইজ্জে। অনরা হষ্ট অন নি হনো? হ্যাঁ, ইক্কে ইক্কে ফিরাকা ফরর, কি সমস্যা অইয়্যে নাকি? তো দরুদ শরীফ ফরো, হতা হুনিন, রসুলর হাদিস তো। তো দরুদ শরীফ ফরো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। একটু মন দিয়েরে আঁই সংক্ষিপ্ত আকারে হাদিসর তর্জমা শেষ গরিবার চেষ্টা গইজ্জুম। সাদা আঁর নবী এই সাহাবা কেরামে যেত্তে বইস্যি, নবী অপেক্ষায় আছে, তো নিজাম মারি বই থাইবো না, একে অফরর লয় হতা আরম্ভ গরি। ডঁর গরি হন, সুবহানাল্লাহ। আঁরা এক্কানদি বইলি, ভাই ভাই আলোচনা গরি দে, ভাই, অনর ফোয়া উগ্গা বলে ডুবাই গিয়ে, আঁর ইবা নিবার ব্যবস্থা হন লইবো দে। অথবা ভাই, তোঁয়ার ব্যবসা বাণিজ্য তো খুব ভালা চলের বুলি হঅর, কেন গইল্লে ব্যবসা বাণিজ্য ভালা চলিবো দে। এক কথায় আঁরা দুই এক ভাই এক্কানদি বইলে দুনিয়ার হতাই হই, ঠিক না বেঠিক হন? সাহাবা কেরাম এক্কানদি বইলে, ইয়ান আলোচনা গইত্তো দে ভাই, জানা থাইলে হঅ না, খোদার রসুলরে কেনে ফাইয়ুম? ডঁর গরি হন, সুবহানাল্লাহ। তাই সাহাবা কেরামে আলোচনা শুরু গইজ্জে। ইন্দি আঁর মদিনাওয়ালা নবীয়ে নুরানি হুজরা শরীফত্তুন বাইর অইয়্যে, ডঁর গরি হন, সুবহানাল্লাহ। আঁর মৌলানা আব্দুর রহিম সাব, তারার ভাই আলেম ওলামা অক্কল, ইতারা মাদ্রাসাত ফরাই দে ফোয়া অক্কলরে বিভিন্ন রকম গরিয়েরে চেক গরে। রাতিয়া দেহা যার দে হামরার মইধ্যে, হোস্টেলর হামরাত ফোয়া অক্কলে ঘুম মারের। তো হুজুর যাইয়েরে হান লাগাই দিয়েরে উনি থাহে। হতন ফরে ওরা এই লেহাফরা ন গরিয়েরে বাদশার ঘুম মারর দে না? ইতারা হদ্দে, কিরে, আঁরার দরজা বন্ধ আছিল, জানালা বন্ধ আছিল, হুজুর কেনে উইল্লো? আর যদি অদে অদে লেহাফরা গরে ফান লাইলে, ওস্তাদ খুশি অই তুন বাইরে যাগই। আর মদিনাওয়ালা নবীও সাহাবা কেরামরে হতা হইতে যেত্তে দেইক্যে, আঁর নবী আরগুয়া লইয়েরে উনি লই, তানা হতা হক, আঁরে দেইলে হতা বন্ধ গরি ফেলাইবো। যদি অদে অদে হতা খুশি অইয়ুম, আর ভুল হইলে আঁই ফরদি সংশোধন গরি দিয়ুম, ডঁর গরি হন, সুবহানাল্লাহ। সাদে আঁর নবী উনুদ্দে, সামিআহুম ইয়াতাযাকারুন, তারা একে অফরর লয় হতা হর। ক্বালা বাযুহুম, এডে একজন মাতি উইট্যে, মাতি উডি সাহাবা হদ্দে, ইন্নাল্লাহা ইত্তাখাযা ইব্রাহিমা খালিলা। ভাই বন্ধুরে, আঁরা কিছু গরি ন ফাইল্লাম। আল্লাহর এবাদত রিয়াজত যেভাবে গরা ফরে কিছু গরি ন ফাইল্লাম। দুনিয়ার মাইনষে তিনগান বস্তুরে বেশি ভালোবাসে, জান, মাল, আওলাদ। আর ইব্রাহিম আলাইহিস সালামে নিজর জানত্তুন বেশি আল্লাহরে ভালোবাইস্যে। নমরুদি অক্কলর উঅনে জান মাইজ্যে, ফোয়াত্তুন বেশি আল্লাহরে ভালোবাইস্যে। ইসমাইল আলাইহিস সালামর গলার উদ্দি ছুরি চালাইয়ে, মালত্তুন বেশি আল্লাহরে ভালোবাইস্যে। আল্লাহর নামর মধ্যে সম্পদ বেগ্গিন দান গরি দিয়ে। অমুক দুনিয়ার মাইনষে তিনগান জিনিসরে ভালোবাসে। ইব্রাহিম আলাইহিস সালামে তিনুয়ানত্তুন আল্লাহরে বেশি ভালোবাসানোর কারণে এই তিন সাবজেক্টর ফরীক্ষার মধ্যে তাঁই গোল্ডেন প্লাস ফাইয়ে, আল্লায় তানে খলিলুল্লাহ বুলি উপাধি দিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। এই লাম্বা হতা মুখতসর গরি হইতে। ইন্নাল্লাহা ইত্তাখাযা ইব্রাহিমা খলিলা। ইব্রাহিম আলাইহিস সালামর এই কর্মর দ্বারাই তানে খলিলুল্লাহ হইয়ে, আল্লাহর বন্ধু বুলি হইয়ে। আর উগ্গুয়া মাতি উইট্যে, মাতি উডি হদ্দে, ভাইরে, মুসা আলাইহিস সালাম হম নয়। অবা, ইবা আল্লাহর এন এবাদত রিয়াজত গইজ্যে দে। যিবারে আঁর খোদাই কলিমুল্লাহ হইয়ে, অর্থাৎ আল্লাহর লয় হতা হইয়া নবী মুসা আলাইহিস সালাম। সুবহানাল্লাহ। ওয়া ক্বালা আখারু, আর উগ্গুয়া মাতি উইট্যে যে ফাঈসা কালিমাতুল্লাহি ওয়া রূহু। অবা, ঈসা আলাইহিস সালাম হম নয়, ইবারে আল্লায় বাফ ছাড়া দুনিয়াত দিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালামর, হযরত ঈসা আলাইহিস সালামর বাফ আছিল নে? ন আছিল হঅ না? হযরতে ঈসা আলাইহিস সালামর বাফ আছিল নে? মা আছিল নে? আছিল হঅ না? তইলে এহন আঁর ভাই অক্কল, বন্ধু অক্কল হয় দে, আঁরাও মেডির মানুষ, সমস্ত নবী অক্কলও মেডির মানুষ। এন হয় দে ন নে? আচ্ছা, বালা, এহন আঁই এক্কান আগে জাইনতাম চাইদ্দি, ঈসা আলাইহিস সালামর মা আছিল দে না, বাফ তো ন আছিল। ইবা কিয়র মানুষ? অনরা জানন দে ঘটনা যে আল্লাহর হুকুমে হযরতে জিব্রাইল আলাইহিস সালামে মরিয়ম আলাইহিস সালামর উগ্গুয়া ফু দিয়িল, এই ফুত্তুন ঈসা আলাইহিস সালাম দুনিয়াত আইস্যে, ঠিক না বেঠিক হঅ? তইলে জিব্রাইল আলাইহিস সালাম ইবা নূর না, ইবার ফুত্তুন না, হন তৈয়ার অইয়ে দে হঅ না? ঈসা আলাইহিস সালাম। তো বেগ্গুনরে মেডি মেডি হইতে লাইগ্যো দে, এহন ইবা হন মেডির ইয়ান হঅ। আবাজি, এত্তে বাজি যাইবা। তেতাল্লাই আল্লায় যারে যেন মনে হয় এন গরি সৃষ্টি গরি, ডঁর গরি হঅ না, সুবহানাল্লাহ। আদম আলাইহিস সালামরে মেডিত্তুন, হযরত হাওয়া আলাইহিস সালামরে বাডর আড্ডিত্তুন, ঈসা আলাইহিস সালামরে হযরতে অনর জিব্রাইল আলাইহিস সালামর ফুত্তুন, আঁর নবীরে নূরত্তুন। সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আর উগ্গুয়া মাতি উইট্টে, ঈসা কালিমাতুল্লাহ, ঈসা কালিমাতুল্লাহ ওয়া রূহু, ঈসা ইবা কালিমাতুল্লাহ, রুহুল্লাহ। অ ভাই, ইবা হম নয়, বুঝিলাম। আর ওয়াকালা আখারু আদম ইস্তাফাহুল্লাহ। ভাইরে, আঁরা জীবনত কিছু গরি ন ফাইল্লাম। গরনর মতো হনো এবাদত রিয়াজত গরি ন ফারি। আদম আলাইহিস সালাম ইবা বড় নবী আছিল। ইবা সফিউল্লাহ লকব ফাইয়ে, ডঁর গরি হন, সুবহানাল্লাহ। সাহাবা কেরামে হদিন নবী উনি লইয়ে না? আমার হতা কি আল্লাহ আর গোলতাই উনি লইয়ে না? হুজুর নবী বাইরে এরে হাদিস তর্জমা তো। হুজুর ফাখারাজা, হুজুর বাইর অই, হাত্তা ইজা দানা মিনহুম, তারার হাছে আইচ্ছে যেতে গিয়ে, সামিআহুম ইয়াতাযাকারুন, দেহেদ্দে একে অফরর লয় হতা হর, ইনান নবী উনি লইয়ে। ক্বালা বাযুহুম ইন্নাল্লাহা ইত্তাখাযা ইব্রাহিমা খলিলা। একজনে হদ্দে বুলে ইব্রাহিম আলাইহিস সালাম আল্লাহর খলিল। ওয়াকালা আখারু মুসা কাল্লামাহুল্লাহ। ওয়াকালা আখারু ঈসা রুহুল্লাহ ওয়া কালিমাতুল্লাহ। ওয়াকালা আখারু আদম ইস্তাফাহুল্লাহ। এক একজনে এক এক নবীর হতা হইয়ে। হতা যেতে প্রায় শেষ অই উইট্টে, অনে ফাখারাজা আলাইহিম রাসূলুল্লাহ, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তারার হতা শেষ অই ফালাই গিয়ে, আঁর নবীর সামনে প্রকাশ অই গিয়ে। সুবহানাল্লাহ। এতন আর গোল অইছিল দে প্রকাশ অই গিয়ে। ওয়াকালা সামিতু কালামাকুম ওয়া আজাবাকুম। এহন আঁর নবী হদ্দে, সাহাবারে, তোঁয়ারা এতন ফইজ্জন্ত এক এক নবীর হতা হই হই আশ্চর্য অইয়ো দে, এক এক নবীর শান বয়ান গরিয়ো দে, আঁই বেগ্গিন উন্নি, কিন্তু তোঁয়ারা অইন্য নবীর হতা হইয়ো, তোঁয়ারা তো তোঁয়ারার নবীর হতা হইবার সময় ন ফঅ। ঠিক আছে, ঠিক আছে। এহন আমি নবী আমার হতা হইয়ুম, আঁর ফরিচয় আঁই দিয়ুম, কিয়ামত ফইজ্জন্ত যাতে আঁই নবী লইয়েরে টানাটানি ন অই ফান, ডঁর গরি হন, সুবহানাল্লাহ। যে আঁর নবী হদ্দে, উনো ভালা, আলা, এই আঁর সাহাবা, যে তোঁয়ারা যিয়ান হইলে ইব্রাহিম খলিলুল্লাহ ওয়া হুয়া কাযালিক। ইব্রাহিম আলাইহিস সালামর সম্পর্কে মন্তব্য গরিব দিন, ঠিক আছে। ওয়া মুসা নজিউল্লাহ ওয়া হুয়া কাযালিক। মুসা আলাইহিস সালাম আল্লাহর লয় হতা হইয়ে, হইয়ে দিন, ঠিক আছে। ফাঈসা কালিমাতুল্লাহ ওয়া রূহুহু ওয়া হুয়া কাযালিক। ঈসা আলাইহিস সালাম রুহুল্লাহ কালিমাতুল্লাহ হইয়ে দিন, ঠিক আছে। ওয়া আদম ইস্তাফাহুল্লাহ ওয়া হুয়া কাযালিক। আদম আলাইহিস সালামরে সফিউল্লাহ হইয়ে দিন, ঠিক আছে। কিন্তু আলা ওয়া আনা হাবিবুল্লাহ ওয়ালা ফাখর। হে আমার সাহাবা, শুনি রাখো, মুসা আলাইহিস সালাম কলিমুল্লাহ, ঈসা আলাইহিস সালাম রুহুল্লাহ, আর ইব্রাহিম আলাইহিস সালাম খলিলুল্লাহ, আদম আলাইহিস সালাম সফিউল্লাহ। কিন্তু আঁই নবী হাবিবুল্লাহ, ফখর গরির দি নয়, আল্লায় আঁরে ক্ষমতা দিয়ে দিয়ে শুকর আদায় গরির দি, ডঁর গরি হন, সুবহানাল্লাহ। হাবিবুল্লাহ মানেও বন্ধু, খলিলুল্লাহ মানেও বন্ধু। পার্থক্য কি? পার্থক্য বউত আছে, তুই এক্কান পার্থক্য অইলে, খলিলুল্লাহ হদ্দে হুনো, যিবায় নিজর জান দিয়েরে, নিজর ফোয়া দিয়েরে, নিজর মাল দিয়ে আল্লাহরে রাজি গইত্তো চায়। আর হাবিবুল্লাহ হদ্দে ইবা এন উগ্গুয়া আল্লাহর বন্ধু, যিবারে স্বয়ং খোদায় রাজি গইত্তো চায়। সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। সুবহানাল্লাহ। বন্ধু, আল্লায় অনরে এন দেয়া দিবো দে, অনরে রাজি গরিবো। তো হোদা রাজি কিল্লা গইত্তে, হোদা আঁই চাই দে তুঁই নবীরে রাজি গরন দান। সুবহানাল্লাহ। আচ্ছা, তইলে এরে এত ইয়ান আলিদে শান কি অইলো? এক্কানা গরি বুঝুন। আঁরা এক, দুই, তিন, চাইর, ফাঁচ, ছয়, এইল্লা গণনা গনতে গনতে ন ফইজ্জন্ত গেলাম। তো ন হইলে নর ভিতরে আট আছে না? আছে হন বা? নর ভিতরে সাত আছে না? নর ভিতরে ছয় আছে না? নর ভিতরে ফাঁচ আছে না? নর ভিতরে চাইর? তিন? দুই? তইলে ইন বেগ্গিনর উদ্দি দে কি? ন। তো দুরুদ হাবিবুল্লাহ হয় দে ইবার ভিতরে খলিলুল্লাহ আছে, কলিমুল্লাহ আছে, নজিউল্লাহ আছে, রুহুল্লাহ আছে, বেগ্গিন আছে। ইন বেগ্গিনর উদ্দি দে আঁর নুরুন নবী, ডঁর গরি হন, সুবহানাল্লাহ। خدا کی رضا چاہتے ہیں دو عالم، خدا چاہتا ہے رضائے محمد۔ সালাতু ইয়া আলাইকুম সালাতু ইয়া। আল্লাহ, আল্লাহ, আল্লাহ। আঁর নবী হত মহান, আল্লাহ হত সুন্দর সৃষ্টি গইজ্জে। এতাল্লাই নবীল্লা ফঅল অইত চাইলে, খোদা ইবাল্লা ফঅল অই যায়। সুবহানাল্লাহ। কবি নজরুল হইল, হতান কোরআন হাদিস মজিম হই দে এত সুন্দর লাইগ্যে কেন? নবী মোর পরশমণি, নবী মোর সোনার খনি, নবীর নাম জপে যে জন, সেই তো দু জাহানের ধনী। নবী মোর নবী মোর সোনার খনি। নবীর নাম জপে যে জন, সে তো দু জাহানের ধনী। নবী মোর নূরে খোদা, তার তরে সকল পয়দা। আদমের কলবেতে তারে নূরে রোশনি। নবী মোর, নবী মোর, সোনার খনি। নবীর নাম জপে যে জন সে তো দু জাহানের ধনী। এই নামের সুর ধরিয়া, পাখি গায় গান করিয়া, এই নামে আকুল হয়ে ফুল ফুটে সোনার বরণী। নবী মোর পরশমণি, নবীর নাম। চান সুরজ গ্রহ তারা, তার নূরের ইশারা, নাইলে যে অন্ধকারে ডুবিত এ ধরণী। নবী মোর পরশমণি, নবীর নাম জপে যে জন। নিদানে আখরাতে পার করাবেন পুলসেরাতে, নিদানে আখরাতে পার করাবেন পুলসেরাতে। কান্ডারি হইয়া নবী পার করাবেন সে তরণী। নবী মোর পরশ, নবীর নাম জপে যে জন, সেই তো দু তাই আঁর মদিনাওয়ালা নবীর লই হনো নবীর লই তুলনা আছে না? বড় গরি হন, আছে না? সাধারণ মাইনষর লই তুলনা দূর হতা। হনো নবী রসুল আঁর নবীর ডইল্যা নয়, ঠিক না বেঠিক হন? তারপরে আঁর নবী হদ্দে, وأنا أول شافع وأول مشفع يوم القيامة ولا فخر। উম্মত রে, কিয়ামতর ময়দানত তোরার লাই সর্বপ্রথম আঁই নবী সুপারিশ গরিয়ুম, এবং সর্বপ্রথম আঁর সুপারিশ কবুল অইবো। ডঁর গরি হন, সুবহানাল্লাহ। এই ভয়াবহ পরিস্থিতি আঁরার, ও আল্লাহ, নবী ছাড়া হনো উপায় নাই। একটু খেয়াল গরো। দুরূদ শরীফ পড়ো, সালাতুন ইয়া ও বাবা, ইয়া তারা 2 ঘন্টা অই গিয়ে দে। ইয়া, অনরা হুজুর আর গই বাইয়েন না? আচ্ছা, আস্তে আস্তে পৌঁছাই তো না, খালি আদ্দাইন্না তর্জমা গরির। আর যেহেতু তোঁয়ারাও বিভিন্ন চিন্তা ধান্দাত আছো, আঁই দেহির। ন, রাইতে ল, ন। আঁই বুঝি, মাশাআল্লাহ, যা আইস্যো, আলহামদুলিল্লাহ, বেগ্গুনে কবুল গরক, আমিন হও। সালাতুন ইয়া আইয়ুন, মোটামুটি। আঁর নবী বয়ান দেদ্দে, وأنا أول شافع وأول مشفع يوم القيامة। অনরা শুইন্নন, কিয়ামতর ময়দানত সাহাবা কেরামে আঁর মদিনাওয়ালা নবীত্তুন একবার ফুছার লইলো, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, হুজুর, অনত্তুন জাইনতাম চাইদ্দে মাতাস সাআতু, ইয়া রাসূলাল্লাহ, কিয়ামত হত্তে অইবো? আঁর নবী হদ্দে, কিয়ামতল্লা কি তৈয়ার গরিবো? হুজুর রে, কিছু তৈয়ার গরি ন ফারি, তবে আঁরার অন্তরত অনে আল্লাহ, অনে নবী এদ্দে আল্লাহর মহব্বত ছাড়া আর কিছু নাই। ডঁর গরি হন, সুবহানাল্লাহ। তা আঁর নবী হদ্দে, উম্মত, কিয়ামতর ময়দানত না আরামে বই থাইবার জাগা নয়, কিয়ামতর ময়দানর মইধ্যে আঁই দুঁরাদুঁরি গরিগিয়ুম দে আঁর উম্মতরে বাঁচাইবাল্লা। ডঁর গরি হন, সুবহান। এহন ফঅক্কলে জাইনতো ন, যারা বয়স্ক মুরব্বি তারা জানে, আগে আঁরার দেশত ফরকালা হাইতো। অনর ফরকালা হাইতো উগ্গা মইল্যা আছিল। মইল্যা, মলকালা হইতো, ফরকালা হইতো। তই ভাই অক্কল, বন্ধু অক্কলে, তো একজনরে একজনে এক সাফর এক সাফ উঁচি থাইকতো, বেশি বেশি যিন্দি যাইবার লাই সম্ভাবনা বেশি, ইন্দি বেশি উঁচি থাইকতো। আঁর নবী হদ্দে, উম্মত, কিয়ামতর ময়দানত কঠিন স্থান আছে, যিন্দি আঁর উম্মত জাহান্নামত যাইবার সম্ভাবনা আছে। ওই সমস্ত জাগাত আঁই নবী চই চই থাইক্কুম দে, আঁর উম্মতরে বাঁচাইবাল্লা। ডঁর গরি হন, সুবহানাল্লাহ। আঁর উম্মতরে বাঁচাইবাল্লা আঁই থাইক্কুম। তাই ভাই অক্কল, বন্ধু অক্কল রে, এক্কানা দুরূদ শরীফ ফরো, মাশাআল্লাহ, আঁর বাবা সাখাওয়াত রেজা, আই, আওয়াজ আই, তোর ওয়াজ হুনিবাল্লা বেগ্গুন বই রইয়ে দে। কে দুরূদ শরীফ ফরো, সালাতুন ইয়া। আল্লাহুম্মা সাল্লি। ওই, মাথা না, আল্লাহ রহমত কর, আল্লাহ রহমত কর, বাবা, বাবা। আল্লাহুম্মা সাল্লি। ভালা আছইন নি? নবী না, শফিয়ে না, মুআজ্জাজ হাজিরিন, মুখতসর, এবার যেহেতু দেশর পরিস্থিতিও ভালা নয়, এতাল্লাই আঁই একবারে সংক্ষিপ্ত গরি। ভাই অক্কল, বন্ধু অক্কল রে, তা আঁর নবী হদ্দে, উম্মত, আঁই হনো সময় মইধ্যে, ফুলসেরাতর মইধ্যে আঁই তোরা উম্মতরে চই দিয়ুম। আর 30,000 বছরর রাস্তা, চুলত্তুনও বেশি চিয়ন, খুরত্তুনও বেশি ধার, নিচুদি জাহান্নামর অগুন ধাঁও ধাঁও গরি জ্বলের, ফারত অইলে ফার অইবো, আর নইলে টুরো টুরো অইয়েরে জাহান্নামত জ্বলিবো। এই জাগাত উম্মত আঁই যাইয়েরে, আগর যুগর মইধ্যে বাইচ্চা অক্কলরে মুসলমানি গরাইবার সমত, খতনা গরাইবার সমত, ইয়ান আবার ডাক্তর দি খতনা গরার, এত্তে হাজ্জাম আছিল। মা সইদা তইত্তু, ফোয়া হাজ্জামরে দেইলি দরফরাইতো, এন সমত মইধ্যে মা সইদাত ফরি আল্লাহর হাঁছে দোয়া গইত্তো, আল্লাহ আঁর ফোয়ারে মুশকিল আসান গর। এহনো ফুজ্জি অক্কলরে অপারেশন থিয়েটারত লই যাইবার সমত মা বাফত্তুন যেত্তে সাইন লয়, সইদাত ফরে, আল্লাহ আঁর ফুতরে রক্ষা গর। তদ্রূপ কিয়ামতর ময়দানর মইধ্যে আঁর নবী উম্মতরে ফুলসেরাতত তুলি দি সইদাত ফরি বলে হাঁদিবো, রব্বি সাল্লিম, রব্বি সাল্লিম। তা আলা হযরত কি হয়? رضا اب پل سے وجد کرتے گزریے کہ رب سلم صدائے محمد، کہ رب سلم صدائے محمد۔ ডাক সুবহানাল্লাহ। আবার দুঁর দিবো দে ওই হাউজে কাউসারে, যিবা হাউজে কাউসার ইবা যেন তেন ন, শুধু বলে ফাতারিকার মইধ্যে 1 মাসর রাস্তা। এবং যিবার সাইডদি মণিমুক্তার তাবু আছে। যিবার সাইডদি গাছ অক্কল আছে দে, গাছর ইয়ে অইয়ে দে মণিমুক্তার, ফাতা অইয়ে দে চাঁদির, গাছর কাণ্ড অইয়ে দে স্বর্ণ। সুবহানাল্লাহ। যিবার অনর আসমানর তারার মত একটা, যিবার অনর ফেয়ালা অক্কল আছে, যে মধুত্তুন বেশি মিডা, আর দুধত্তুন বেশি সাদা, মশকম্বরত্তুন বেশি খুশবু, অনর বরফত্তুন বেশি ঠান্ডা, এইল্লা নুরানি ফানি, আঁর নবীর আতে যারার হোয়ালে জুটিবো, এক ঢোক ফানি ফান গইত্তে ফাইল্লে, বেহেস্তত যন ফইয্যন্ত আর ফানির পিপাসা ন থাইবো। সুবহানাল্লাহ। আরেক সময় আঁর নবী দুঁর দিবো দে মিজানর হাছে, ফাল্লার হাছে, হন আঁর উম্মত বাজি যার গই নি। তই আঁর নবী হদ্দে, উম্মত, কিয়ামতর ময়দানত আঁই দুঁরাদুঁরিত থাইক্কুম দে তোরারে বাঁচাইবার লাই। তই আঁর নবী হদ্দে, ওয়া আনা আউয়ালুশ শাফিঈন। কিয়ামতর ময়দানর মইধ্যে যেগুন যেত্তে বেগ্গুন ইয়া নফসি, ইয়া নফসি গরিবো, আদম আলাইহিস সালাম ফইয্যন্ত হয়রান ফেরেশান, বেগ্গুন আদম আলাইহিস সালামর হাছে দুঁর দিবো। হুজুর, এক্কানা আল্লাহরে হই দঅ না কিয়ামতর ময়দান ঠান্ডা গরিবার লাই। তই আদমে হইবো দে, লাস্তু লাহা, সর্বপ্রথম মাতিবার ক্ষমতা আল্লাহর হাছে আঁত্তুন নাই। মুসা আলাইহিস সালামে জোয়াব দিবো, ঈসা আলাইহিস সালামে জোয়াব দিবো, ইব্রাহিম আলাইহিস সালামে জোয়াব দিবো। হনো মিক্কা শান্তি ন ফাই, বেগ্গুনে হদ্দে, এই দুনিয়ার মানুষ, কিয়ামতর ময়দানর মানুষ, তোরা যদি আল্লাহর লয় হতা হইতো মনে হইলে, ওই আকা মৌলা সোনার মদিনাওয়ালা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যা, ইবা একমাত্র আল্লাহর লয় হতা হইত ফারিবো। তই আঁর নবীর হাছে যাইতে যাইতে বেগ্গুনে হাঁদি উডিবো। নবী হদ্দে, ইক্কা তুই ইক্কা গুরর কিয়া? আল্লাহ আঁরে নিয়ামত ন দে দে ইয়ান হন্নান? সুবহানাল্লাহ। এন হই যেত্তে সইদাত ফরিবো, আল্লাহ ডাক মারিবো দে, ইরফা রাসাকা ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মদিনাওয়ালা নবী, অনে সইদাত ফরি ন হাইন্দন, অনে নবী যিক্কা হইবান, আঁই খোদা ইক্কা গরি হম, ডঁর গরি হম, সুবহানাল্লাহ। তই আঁর নবী হদ্দে, ওয়া আনা আউয়ালুশ শাফিঈন, সর্বপ্রথম সুপারিশ আঁই গইজ্জুম দে, ওয়া আউয়ালু মুশাফফাইন, সর্বপ্রথম সুপারিশ আঁর কানে কবুল অইবো। আর আঁর নবী হদ্দে, ওয়া আনা হামিলু লিওয়াইল হামদ, কিয়ামতর ময়দানত আঁই প্রশংসার পতাকা লেওয়ায়ে হামদ আঁই যেত্তে লইতে আইয়ুম, আদম আলাইহিস সালাম তইতে লই ঈসা আলাইহিস সালাম ফইয্যন্ত বেগ্গুন আঁর ফিছদি লাইন ধরি থিয়াই যাইবো গই। আঁই তারার আগেদি যাই, আঁর খোদার লয় হতা হইয়ুম। সুবহানাল্লাহ। আঁর নবী হদ্দে, কিয়ামতর বেহেস্তর তালা আঁই লাইজ্জুম। ফইল্লা সাথে আল্লাহ তালা খুলি দিবো। তই আঁর গুনাহ, আঁর গরিব ইমানদার অক্কল লই সর্বপ্রথম আঁই বেহেস্তত ঢুইক্কুম। সুবহানাল্লাহ। আঁর নবী হদ্দে, ওয়া আনা আকরামুল আউয়ালিনা ওয়াল আখিরিন। এক সৃষ্টির শুরু তইতে লই শেষ পর্যন্ত আঁই নবীত্তুন সর্বশ্রেষ্ঠ হনো সৃষ্টি আল্লাহ ন গরে, ডঁর গরি সুবহানাল্লাহ। ইন এক্কান তোঁয়ারার গতাত বুলাই দিলাম দে। হাদিস উন তর্জমা গইল্লে এক উগ্গা লই বউত হতা। ক্যা? তোঁয়ারা হনো সময় কে হুকুম টুকুম হমুম নি, আল্লাহর হুকুম টুকুম থাইলে হনো সময় মধ্যে নয়, ঠিক বা আরেকখানা, এই এক উগ্গা হাদিসর শব্দ লই বউত বউত ওয়াজ আছে, আল্লাহ আমল গরিবার তৌফিক দঅক, আমিন হন। আঁর শেষ হতা অইয়ে দে কি, ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, বর্তমান খুব নাজুক পরিস্থিতি। এই নাজুক পরিস্থিতির মধ্যে আঁরাত্তু সিদ্ধান্ত লই চলা ফরিবো। ফথে ঘাডে, রোডে ঘাডে মইল্লে, কুত্তায় মারা মইল্লে হনো লাভ ন অইবো। ইমান লই মরা ফরিবো। তো ইমান লই মইত্তাম চাইলে এক নম্বরর সিদ্ধান্ত লই যা ফরিবো। আল্লাহ আঁরারে মিলাইলে হাইয়ুম, ন মিলাইলে উপাস থাইক্কুম। তো কোরআন সুন্নাহ ন ছাইজ্জুম, ঠিক আছে না? ঠিক। ফাইলে হাইয়ুম, ন ফাইলে উপাস থাইক্কুম। তো অলি নবীর দামান ন ছাইজ্জুম। অলি নবী যে পথে, আমরা চলবো সে পথে। কোরআন সুন্নাহ ন ছাইজ্জুম, সুন্নি আকিদা ন ছাইজ্জুম। ওয়ারে ওয়ারে যে আল্লাহর শানত বেয়াদবি ন গইজ্জুম, নবীর শানত বেয়াদবি ন গইজ্জুম, সাহাবার শানত বেয়াদবি ন গইজ্জুম, অলি কেরামর শানত বেয়াদবি ন গইজ্জুম, বিশেষ গরি মা বাবার শানত বেয়াদবি ন গইজ্জুম। কিয়া? যার ঘরত মা বাপ আছে, মনে গরা ফরিবো হানায়ে কাবা তার ঘরর ভিতরে আছে। সুবহানাল্লাহ। ওয়ারে ওয়ারে সিদ্ধান্ত লই যা ফরিবো। গলার উদ্দি ছুরি চলিলেও আঁরা ফাঁচ ওয়াক্ত নমাজ ন ছাইজ্জুম। কিয়া? আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু গলার উদ্দি ছুরি চলতে কারবালার ময়দানত এডে নমাজ ছাইজ্জে না? তা আঁরা কেনে ছাইজ্জুম? ওয়ারে ওয়ারে সিদ্ধান্ত লই যা ফরিবো। আঁরা খ্রিস্টানর ফোয়া নয়, আঁরা মুসলমানর ফোয়া। সুতরাং মদ ন হাইয়ুম, জুয়া ন খেইল্লুম, সুদ ন হাইয়ুম, ঘুষ ন হাইয়ুম, সন্ত্রাসী ন গইজ্জুম, মস্তানি ন গইজ্জুম, ইয়াবা ট্যাবলেট ন হাইয়ুম, কোরআন সুন্নাহ মোতাবেক চইল্লুম, নবীর প্রেমর সাগরত ডুব মাইজ্জুম। আঁর নবী হদ্দে, এভাবে চলিত ফাইল্লে তোরা আঁর অবি, আঁই নবী তোরার লই যাইয়ুম। সুবহানাল্লাহ। ওয়ারে ওয়ারে সিদ্ধান্ত লই যা ফরিবো। আল্লাহ। আল্লায় আঁরারে যতদিন বাঁচাই রাহে, আল্লাহর পক্ষে, রসুলর পক্ষে, অলি আল্লাহর পক্ষে, সুন্নি আকিদার পক্ষে হাজ গইজ্জুম, এই সিদ্ধান্ত দরহার আছে না নাই? ওয়ারে ওয়ারে আঁর মা বইনত্তুন সিদ্ধান্ত লই যা ফরিবো। মা বইন চলি যাইলে বেহেস্ত একবার আসান, যে আঁরা হিন্দু বড়ুয়ার মাইয়াফুয়া নয়, আঁরা মুসলমানর মাইয়াফুয়া। সুতরাং ফাঁচ ওয়াক্ত নমাজ ন ছাইজ্জুম, মাহে রমজান শরীফর রোজা ন ছাইজ্জুম, আঁরা স্বামীর খেদমত ন ছাইজ্জুম, পর্দা ন ছাইজ্জুম। আঁর নবী হঅদে, এই চাইরগান দায়িত্ব তোরা আঁত্তুন ল, তোরার বেহেস্তর দায়িত্ব আঁই নবী লইলাম। সুবহানাল্লাহ। আল্লাহ আঁরারে এভাবে চলিবার তৌফিক দান করুক। আমিন। শোনো সুন্নি মুসলমান, জাগো সুন্নি মুসলমান। শোনো সুন্নি মুসলমান, জাগো সুন্নি মুসলমান। ময়দানেতে প্রমাণ হবে তোমার আছে নি ঈমান, তোমার আছে নি ঈমান। শোনো নবীর আশিক যারা, শোনো আল্লাহর বান্দা যারা, ঈমান নিয়ে বাঁচতে হবে, ঈমান নিয়ে বাঁচতে হবে। ধরো তৌহিদের দামান, শোনো সুন্নি মুসলমান। জাগো সুন্নি মুসলমান। হে নবী, আমরা হব তোমারই সেনা, ভয় করি না বুলেট বোমা। ইতিহাসে লেখা আছে, ইতিহাসে লেখা আছে কারবালার প্রমাণ। শোনো সুন্নি মুসলমান। জাগো সুন্নি মুসলমান। কারবালার শহীদ যারা, ইসলামের সূর্য তারা, মরণ হলে মরব মোরা, মরণ হলে মরব মোরা। দেব না ঈমান। শোনো সুন্নি মুসলমান। জাগো সুন্নি মুসলমান। শোনো তরুণ আর যুবকরা, তোমার রক্তে ইসলাম গড়া, কি কারণে ভুলি গেলা, কি কারণে ভুলি গেলা তৌহিদের আজান? শোনো সুন্নি মুসলমান। জাগো সুন্নি মুসলমান। হে হোসেন, আপনি কোথায়? আমরা সবাই যাব সেথায়, বিশ্ব ঘুরি গাইব মোরা, বিশ্ব ঘুরি গাইব মোরা সত্যের গুণগান। শোনো সুন্নি মুসলমান। আল্লাহ আঁরারে আমল গরিবার তৌফিক দান গরো। এই নুরানি জলসারে কবুল গরো। আঁই গুনাহগার, আল্লাহ দোয়া গইজ্জন, অসুস্থ মানুষ, আঁই অনরাল্লাই দোয়া গরি, اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من গরো। আল্লাহ, আঁরা এই মাহফিল যারা উপস্থিত অইয়্যি তারারে কবুল গরো। আল্লাহ, এই আয়োজন গরিয়া অক্কলর মুরব্বি অক্কল, আঁরা যে একটা হাত তুইল্যি, ভাই বন্ধু মুরব্বি অক্কল যারা কবর বাসিন্দা অইয়্যে তারারে সওয়াব পৌঁছাই দও। তারা বেগ্গুনর জীবনর গুনাহ মাফ গরি দও। আল্লাহ, আঁরা গুনাহ গইজ্যি, তোর হাছে মাফ চাইর, আঁরারে মাফ গরি দও। আল্লাহ, তোর গজবর অইন ঠান্ডা গরি দও। তোঁয়ার নবীর উসিলায়, সমস্ত অলি আবদাল গউস কুতুবর উসিলায় করোনা ভাইরাসর আক্রান্তত্তুন আঁরারে হেফাজত গরো, আঁরার দেশরে হেফাজত গরো। আল্লাহ, আঁরা বেগ্গুনরে আল্লাহ আসমানি জমিনি বালাত্তুন রক্ষা গরো। আল্লাহ, আঁরার জীবনর গুনাহ মাফ গরি দও, আঁরার ইমানরে মজবুত গরি দও, আমলর তৌফিক দান গরো, রিজিকত বরকত দও, হায়াতত বরকত দও, এলম হেলম সবর শুকরত বরকত দও। মেহেরবান, মা বাবার গুনাহ মাফ গরি দও, দাদা দাদি নানা নানির গুনাহ মাফ গরি দও, আন্ধার গিয়া কলবরে নুরানি গরি দও, আঁরার যত বালা আছে দফা গরি দও, যত বিয়ারাম আছে শফা গরি দও, যত মুশকিল আছে আসান গরি দও, নেক মাকাসেদ পূর্ণ গরি দও। মা বইন অক্কল যারা আঁরার উঅরে হাত তুইল্যি, তারার হাতুন জান্নাত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার হাশর নসিব গরি দও। بحق كلمة لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম। বাবা, ভালা আছন না বাবা?